모래성 난 당신들한테 파도가 되고 싶었어요 예쁘다 왜 보기 아까울 정도로 어렵다 돌아가면 우리 다시 한번 기운내자 어떻게든 방법이 있을거야 쉬 내일이 내일 걱정하자 오늘 밤 지금 이 순간에는 나 자쿠스만 느끼고 싶어 날씨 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 풀 Wiki 날씨 지가 죽기라 죽어. 이 정도면 서로 쓸모에 있는 악연 아닌가요? 이겨봐. 정신 차려. 정신.